4啊，大熱。好，你一起步嘅時候啊，咁啊大家都齊集雙嘅，前面快嘅馬，咁啊見到埋邊位置赤火梟龍啦，外邊有3隻㗎，咁啊分別係劍烈風啦、亞洲力量啦，最出係藍眼罩嘅鑽石福星啊，內欄淺藍衫，仲有紅麗舍啦，走埋上去第2位嘅，再後多層嘅馬啦，機械戰士已經係守住內欄第6啦，黃衫黃帽嗰匹嚟啊，再後邊紅眼罩第7位係電訊奔炮，第8位藍眼罩係超班福星啊，後邊嗰5匹馬啦，馬神滿分啦，尾4係轉2轉啊。興高采烈6-3咧就響尾3，咁啊再收短啲韁繩一路 hold 住啊！後邊2匹馬分別係伊貝咧，暫時殿後係嗰匹白鷺飛翔嚟噶。好啦，開始跑對面直路過咗1004米嘅段處啊！前面帶頭嘅馬有劍烈風嘅，鑽石福星就響佢外邊嘅第2位啦，第3位啊咁啊一路響出邊望空咗喎。粉紅帽嗰隻係亞洲力量啊，內欄第4位啦，藍眼罩就係紅麗舍啊，中檔第5赤火梟龍，內欄第6機械戰士啊，外邊興高采烈咧就走咗上去6-3嗰匹嚟噶，好多層嘅馬啦，馬林中間啦有呢隻紅眼罩嘅電訊奔炮啦，藍眼罩內欄尾5超班福星啦，前面得慢咗啊，成紮馬擠埋一齊啊，馬神滿分響外邊，尾3伊貝，尾2轉2轉啊，包咗落尾嘅馬仍然係嗰隻白鷺飛翔嚟噶。好啦，咁啊轉緊彎嘅時候啦，前面帶頭嘅馬依然係劍烈風噶，鑽石福星第2位一路望空外邊呢就係嗰隻亞洲力量啊，內欄第4喎就係紅麗舍啦，跟住佢後邊黃衫喺內欄嗰隻咧仲有機械戰士黑色眼罩嘅，出邊上有興高采烈攞出去嘅馬，仲有馬神滿分啦，灰馬嘅赤火梟龍啦，後多浸嘅馬，仲有電訊奔炮大外檔係伊貝噶，鬥到嚟最後300零米啦，前面透出嘅馬呢，見到中間亞洲力量啊，外邊位置追，仲見到話有呢隻呢就赤火梟龍啊，緊隨其後就機械戰士啊，入邊位置就紅麗舍，出邊上咗少少，仲有伊貝啊，最後100零米啦，機械戰士已經係撻着將響中檔就透出贏出呢場賽事噶啦，第2名噶嘛，埋邊位置係嗰隻紅麗舍，出邊係伊貝啊，至於跑第4名嘅馬呢，應該係嗰隻灰馬嘅赤火梟龍啊。咁啊，結果嚟到第4場賽事，莫雷拉呢匹呢就機械戰士贏馬，咁啊贏不特止啦，咁啊打開勝利之門，仲要掟甩後邊嘅。至於第2名嘅馬埋邊紅麗舍，出邊係細隻啲嘅嗰隻伊貝啊，第4名呢係赤火梟龍啊。好啦，結果就莫雷拉、機械戰士都係熱門取勝啊！跑第2入邊，今日都係好有噶啦，馬房同埋個騎師巴道紅麗舍，伊貝上嚟第3，赤火梟龍第4。雖然冇酷邊好，不過講好多次咧，成日都係咁嘅，出一對